Hey everyone, before we go further, do not forget to click on the subscribe button and on the bell icon so that you will not miss our videos. And if you like this video, click on like and share with somebody. Hello everyone, this is Pastor Vikas and you're watching Passion Lighthouse Church YouTube channel. Well, this fall we want to invite you to connect with us one time a month or more if you can, and we have set up different ways that you can do that. Maybe by engaging with our video content that we upload thrice a week in our channel, or by inviting your friends over for a watch party together and sharing the experience, or joining in our morning prayer group which is totally life transformative. Praise God. Or if you are in Udupi and Manipal, please drop by and we're going to pray together and fellowship with other believers. Well, the most important thing for us is to connect to God and to connect with His children. Amen. That's what we call as a church. The moment you have been waiting for is here, and our experience in this beautiful service is about to begin. And it all starts right now. Come, let us worship the Lord together and meditate upon His beautiful word of blessing in Telugu language. హల్లెలూయా. దేవుడు నేను నన్ను కాచిన విధానం బట్టి ఇంతవరకు ఎనలేని ప్రేమను చూపించిన దేవునికి స్తోత్రాలు చెల్లిద్దాం. ఎక్కడున్నా ఏ ప్రాంతంలో ఉన్నా హృదయాలు తెరిచి దేవుని ఆరాధించుకుందాం ఈ సాయంకాలం సమయంలో. ఎందుకంటే యెహోవా దయాళుడు, ఆయన కృప నిరంతరం ఉండును. హల్లెలూయా. ఈ నా జీవితంలో దేవుడు చేసిన కార్యాలను బట్టి, ఇక మీదట చేయబోతున్న కార్యాలను బట్టి కూడా ముందుగానే కృతజ్ఞతాస్తుతులు చెల్లిద్దాం. Oh yes, thank you Jesus. Hallelujah, hallelujah. Oh, nike aradhana, Yesaya. పదివేలలో నీవు అతి సుందరుడవు, నా ప్రాణ ప్రియుడవు నీవు. చెప్తాము. పదివేలలో నీవు అతి సుందరుడవు, నా ప్రాణ ప్రియుడవు నీవు. సుందరుడా, అతిశయుడా, మహోన్నతుడా, నా ప్రియుడా. సుందరుడా, అతిశయుడా, మహోన్నతుడా, నా ప్రియుడా. పదివేలలో నీవు అతి సుందరుడవు, నా ప్రాణ ప్రియుడవు నీవు. శారోని పుష్పమా, లోయలోని పద్మమా, నీను నేను కనుగొంటిని. Oh, we worship you, God. We glorify your name. Hallelujah. Oh, sundaruda nike aradhana. పదివేలలో నీవు అతి సుందరుడవు, నా ప్రాణ ప్రియుడవు నీవు. శారోని పుష్పమా, లోయలోని పద్మమా, నీను నేను కనుగొంటిని. సుందరుడా, సుందరుడా, అతిశయుడా, మహోన్నతుడా, నా ప్రియుడా, నా ప్రియుడా. సుందరుడా, అతిశయుడా,
నేను చూడాలని, నీ ప్రేమలో ఉండాలని నేనాశించుచున్నానయ్యా. నేను చూడాలని, నీ ప్రేమలో ఉండాలని నేనాశించుచున్నానయ్యా. చదమా, నిన్ను చూడాలని, నిన్ను చూడాలని, నీ ప్రేమలో ఉండాలని నేనాశించుచున్నానయ్యా. నిన్ను చూడాలని, నిన్ను చూడాలని, నీ ప్రేమలో ఉండాలని నేనాశించుచున్నానయ్యా. సుందరుడా, అతిశయుడా, మహోన్నతుడా, నా ప్రియుడా. అందరూ కలిసి పాడదాం. సుందరుడా, అతిశయుడా, మహోన్నతుడా, నా ప్రియుడా. అబద్ధండి, నీకు స్తోత్రం, నీకు వందనమయ్యా, నీకు స్తోత్రం డాడీ. ఇంతవరకు నడిపించిన విధానం బట్టి నీకు వందనమయ్యా. ఇక మీదట కూడా నువ్వు నమ్మదగిన వాడికి నీకు స్తోత్రం అయ్యా. Oh, yes, sir. Oh, we bless your name, Jesus. నీ శక్తి కార్యము తలంచి తలంచి ఇల్లము పొంగేనయ్యా. నీ శక్తి కార్యము తలంచి తలంచి ఇల్లము పొంగేనయ్యా. మంచివాడా, మంచివాడా, మంచి చేయువాడా, స్తోత్రము స్తోత్రమయ్యా. మంచివాడా, మంచి చేయువాడా, స్తోత్రము స్తోత్రమయ్యా. మంచివాడా, మహోన్నతుడా, ఆరాధనా ఆరాధనా. చదవ, మంచివాడా, మంచివాడా, మహోన్నతుడా, ఆరాధనా ఆరాధనా. నీ శక్తి కార్యము తలంసి తలంసి ఉల్లము పొంగేనయ్యా. నీ శక్తి కార్యం, నీ శక్తి కార్యము తలంసి తలంచి ఉల్లము పొంగేనయ్యా. ఏ స్థితిలో ఉన్న మంచివాడా, మంచివాడా, మంచి చేయువాడా, స్తోత్రము స్తోత్రమయ్యా. మంచివాడా, మంచి చేయువాడా, స్తోత్రము స్తోత్రమయ్యా. పరిశుద్ధుడా, నన్ను చేద్దామా, పరమాత్ముడా,
ఆరాధన హృదయాలు తెరిచి ఒప్పుకుందాం ఆయన సన్నిధిలో. ఇంకా ఆయన మంచివాడే, నీ నా పట్ల ఎప్పుడు మంచి చేసే దైవమే కాబట్టి విశ్వాసంతో హృదయాలు తెరిచి ఆయన సన్నిధిలో ఒప్పుకున్నాం. డాడీ, ఇంకా నీవు మంచి వాడవే, నా పరిస్థితులు బాగున్నా బాగాలేకపోయినా, నా అవసరాలు తీర్చబడినా తీర్చబడకపోయినా ఇంకా నీవు నాకు మంచివాడవే. థ్యాంక్ యూ గా. ఆఖరిసారిగా చెప్తాం, మంచివాడు, మంచివాడా, మహోన్నతుడా, మంచివాడా, మహోన్నతుడా, ఆరాధన నీకే, ఆరాధన, పరిశుద్ధునికి స్తోత్రం. నీకు అయ్యా మరో ఒకసారి మిమ్మల్ని ఆరాధించడానికి మీ సన్నిధికి కృతజ్ఞతాస్తుతులతో వచ్చి హృదయపూర్వకంగా అయ్యా మనస్సు పూర్తిగా మిమ్మల్ని ఆరాధించడానికి మాకు ఇచ్చిన అవకాశం బట్టి నీకు స్తోత్రం, నీకు వందనాలు. అయ్యా ఇంతవరకు మమ్మల్ని నడిపించిన వాడివి, అంతము వరకు కూడా నడిపించే సమర్థుడు అయ్యా, దాన్ని బట్టి నీకు స్తోత్రం, నీకు వందనాలు. అవునయ్యా, ఈ సాయంకాల సమయంలో మా అవసరాలు తీర్చబడినా తీర్చబడకపోయినా, మా అక్కర్లు మేము పొందుకోలేకపోయినా అయ్యా ఇంకా నీవు మంచివాడివే, ఎప్పుడు మా పట్ల మంచి ఆశించేవాడివి కాబట్టి నీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తూ ఇదిగో మా దేహాన్ని సజీవ బలుగా మీ పాదాలు చెంత అర్పిస్తుండగా కూడా మీ చిత్తం మా జీవితంలో నెరవేర్చబడును గాక అని ప్రార్థన చేస్తూ, మీ రాజ్యం మా జీవితంలో వచ్చును గాక, మీ రాజ్యం మా జీవితం ద్వారా ఇంకా అనేకులకు విస్తరింపబడును గాక అని ప్రార్థన చేస్తూ నజరేయుడైన యేసు నామములో ఇదిగో మీ స్వరాన్ని వినిపించుండగా కూడా మా ఆత్మీయ చెవులని, ఆత్మీయ కళ్ళని, ఆత్మీయ హృదయాన్ని తెరుమని అడుగుతూ మా దేహాన్ని సజీవ బలంగా మీ పాదాలు చెంత అర్పిస్తూ నజరేయుడైన యేసు నామములో అడిగి వేడుకొని నీ చిత్తానుసారంగా పొందుకొనుచున్నాము తండ్రి. ఆమేన్.
వారసులం, ప్రేమ నివాసులము, జీవన యాత్రికులం, యేసుని దాసులము, నవయుగ సైనికులం, పరలోక పౌరులము, నవయుగ సైనికులం, పరలోక పౌరులము. దారుణ హింసలలో దేవుని దూతలుగా, ఆరని జ్వాలలలో ఆగని జయములతో, మారని ప్రేమ సమర్పణతో సర్వత్రా యేసుని కీర్తింతుము. మారని ప్రేమ సమర్పణతో సర్వత్రా యేసుని కీర్తింతుము. దేవుని వారసులం, ప్రేమ నివాసులము, జీవన యాత్రికులం, యేసుని దాసులము, నవయుగ సైనికులం, పరలోక పౌరులము, నవయుగ సైనికులం, పరలోక పౌరులము. సజీవ శిలువ ప్రభు సమాధి గెలుచుటచే, విజేత ప్రేమికులం, విజయ బోధకులం, నిజముగా రక్షణ ప్రబలుటకై ధ్వజముగా సిలువను నిలుపుదుము. నిజముగా రక్షణ ప్రబలుటకై ధ్వజముగా సిలువను నిలుపుదుము. దేవుని వారసులం, హతసాక్షుల కాలం అవనిలో చెలరేగా, గతకాలపు సేవా గొల్గొతగిరి చేరా, భీతులలో బహురీతులలో నూతన లోకము కాంక్షింతుము. భీతులలో బహురీతులలో నూతన లోకము కాంక్షింతుము. దేవుని వారసులం, ప్రభువును చూచుటకై ప్రజలందరూ రాగా, విభు మహిమను గాంచా విశ్వమే మము కోరా, శుభములు గూర్చుచు మాలోనా శోభిల్లు యేసుని చూపుదము. శుభములు కూర్చుచు మాలోనా శోభిల్లు యేసుని చూపుదము. దేవుని వారసులం, ప్రేమ నివాసులము, జీవన యాత్రికులం, యేసుని దాసులము, నవయుగ సైనికులం, పరలోక పౌరులము. హల్లెలూయా, నవయుగ సైనికులం, పరలోక పౌరులము, నవయుగ సైనికులం, పరలోక పౌరులము. క్రీస్తునందు ప్రియమైన వాళ్ళారా, మన ప్రభు అయిన యేసుక్రీస్తు నామమున మీకు అందరికీ సాయంకాల శుభములు వందనములు తెలియజేస్తున్నాను. ప్యాషన్ లైట్ హౌస్ మినిస్ట్రీస్ సండే ఈవినింగ్ తెలుగు సర్వీస్కు మనందరూ కూడా క్రీస్తు ప్రేమతో ఆహ్వానిస్తున్నాం. ఈరోజు సాయంకాలం ఆరాధన చిన్న ప్రార్థనతో ప్రారంభించుకుందాం.
మహాపరిశుద్ధుడైన మా పరలోకపు తండ్రి, మీ ప్రియ కుమారుడైన యేసుక్రీస్తు నామమును బట్టి మీకు స్తోత్రం చెల్లించున్నాము. యేసయ్య శిలువలో కార్చిన రక్తమును బట్టి మీ సన్నిధిలోనికి వస్తున్నాము. మా జీవితంలో మీరు చేసిన మేళ్ళన్నిటి బట్టి కృతజ్ఞతాస్తుతులు స్తోత్రములు చెల్లిస్తూ మీ మందిర ఆవరణంలోనికి మేము ప్రవేశిస్తున్నాము. దేవా, మీ ఉచితమైన కృప చేత మాకు ఇచ్చినటువంటి ఆరోగ్యం బట్టి, ఆయుష్ను బట్టి మీకు స్తోత్రం చెల్లిస్తున్నాము. ఈ యొక్క సమయాన్ని బట్టి మీకు స్తోత్రం చెల్లిస్తున్నాము. ఈ యొక్క సమయంలో ప్రభా, మీ వాక్యము ధ్యానం చేయన ఇంటుండగా ప్రభా, నన్ను సిలువ చాటున మరుగుపరిచి మిమ్మల్ని మీరే ప్రత్యక్షపరచుకోనమని అడుగుతున్నాము. మీ మాటలు వినిపింపజేయండి. మీ నిత్య జీవపు మాటల ద్వారా వినువారు, ఈ కార్యక్రమంలో పాల్గొనేవారు ప్రతి ఒక్కరు కూడా దీవించబడటానికి, ఆశీర్వదించబడటానికి కృప చూపించమని మా ప్రభు అయిన యేసుక్రీస్తు నామమున ఈ కూడికంతటిని మీ హస్తములకు అప్పగిస్తున్నాం తండ్రి. ఆమేన్. ప్రియులారా, నేటి మన ధ్యానాంశము రాజులైన యాజక సమూహము, ది రాయల్ ప్రీస్ట్హుడ్ అనేటువంటి శ్రేష్టమైన అంశాన్ని గురించి మనము ధ్యానం చేయబోతున్నాం. దాని కొరకై ఏర్పాటు చేయబడినటువంటి వాక్య విభాగము 1 పేతురు పత్రిక 2వ అధ్యాయము 9వ వచనము. మీరు చీకటిలో నుండి ఆశ్చర్యకరమైన తన వెలుగులోనికి మిమ్మను పిలిచిన వాని గుణాతిశయములను ప్రచురము చేయు నిమిత్తము ఏర్పరచబడిన వంశమును, రాజులైన యాజక సమూహమును, పరిశుద్ధ జనమును, దేవుని సొత్తైన ప్రజలను అయి ఉన్నారు. ఇక్కడ యేసుక్రీస్తు ప్రభువు మనకు 4 శ్రేష్టమైనటువంటి ఆధిక్యతలను మనకిస్తున్నాడు. ఆ 4 శ్రేష్టమైనటువంటి ఆధిక్యతలలో మొట్టమొదటిది, మనము ఏర్పరచబడిన వంశము, ఏర్పరచబడినటువంటి వంశము, ద చోజన్ రేస్, ద చోజన్ రేస్ అని వ్రాయబడినది. అదేవిధముగా రాజులైన యాజక సమూహము, ద రాయల్ ప్రీస్ట్హుడ్, పరిశుద్ధ జనము, హోలీ నేషన్, దేవుని సొత్తైన ప్రజలు, పీపుల్ ఫర్ హిస్ ఓన్. దేవుని సొత్తైన ప్రజలు అంటే దేవుని సొంత ప్రజలు. మనము దేవుని ప్రజలమై ఉన్నాము. ఆయనకి ఎంత సొంతం అంటే, ఆయన తన రక్తమునిచ్చి మనలను కొన్నాడు, తన సొంత రక్తమునిచ్చి కొన్నాడు. కాబట్టి మనము ఆయన సొత్తై ఉన్నాము. కాబట్టి ఈ 4 శ్రేష్టమైనటువంటి ఆధిక్యతలను, ప్రివిలేజెస్ను దేవుడు మనకి ఇస్తున్నాడు. దేని కొరకు అంటే, ఆయన మనలను చీకటిలో నుండి వెలుగులోనికి పిలిచాడు. చీకటిలో నుండి వెలుగులోనికి పిలిచిన వాని యొక్క గుణాతిశయములను ప్రచురం చేయ నిమిత్తము మనం ఏర్పరచబడ్డాము. చీకటిలో నుండి వెలుగులోనికి పిలిచిన వాని గుణాతిశయం అంటే, పిలిచిన వారు ఎవరు? యేసుక్రీస్తు ప్రభువు. మనమందరం కూడా చీకటిలో ఉండగా, అజ్ఞాన అంధకారంలో ఉండగా, మరి చీకటిలోను మరణ ఛాయలోను కూర్చుండే వారికై వెలుగునిచ్చుటకై, మరి తేజోదర్శనముగా, ఒక జ్యోతిగా, ఒక వెలుగుగా యేసుక్రీస్తు ప్రభు ఈ లోకంలోనికి వచ్చి ఉన్నాడని బైబిల్ గ్రంథంలో అనేక చోట్ల రాయబడి ఉన్నది. యెషయా కూడా ప్రవచనం చెప్పి ఉన్నాడు. కాబట్టి ఆ యొక్క వెలుగైనటువంటి దేవుడు యేసుక్రీస్తు ప్రభువు మరి ఆయన లోకమునకు వెలుగై ఉన్నాడు. ఆయన లోకంలోనికి వచ్చి ప్రతి మనిషిని వెలిగించుచుండెను. ఆ విధముగా మన ఆత్మ దీపము ఆరిపోయిన స్థితిలో ఉన్నప్పుడు ఆ దీపాన్ని ఆయన తిరిగి వెలిగించాడు. కాబట్టి మనము వెలుగు సంబంధముగా ఇప్పుడు ఉన్నాం, వెలుగుతూ ఉన్నాం. ఈ లోకంలో జ్యోతుల వలె మనం ప్రకాశించాలనేది దేవుని యొక్క ఉద్దేశము. కనుక ఆ చీకటిలో నుండి మనను వెలుగులోనికి పిలిచాడు. వాని గుణాతిశయములను అంటే యేసుక్రీస్తు ప్రభు యొక్క గుణాతిశయములు, యేసుక్రీస్తు ప్రభు యొక్క ప్రేమ, ఆయన యొక్క కనికరము, ఆయన యొక్క జాలి, ఆయన యొక్క దయ, ఆయన యొక్క లోబడే స్వభావము, విధేయత, శిలువ మరణం పొందినంతగా ఆయన తండ్రికి ఏ విధముగా విధేయుడయ్యాడో అవన్నీ కూడా ఆయన యొక్క గుణాతిశయములను మనం ప్రచురం చేయాల్సిన వారమే ఉన్నాం. మనము ప్రచురము చేయకపోతే ఇతరులకు ఎట్లా తెలుస్తుంది? మనము చెప్పకపోతే ఇతరులకు ఎట్లా తెలుస్తుంది? వారు వినకపోతే ఏ విధముగా వాళ్ళలో విశ్వాసం కలుగుతుంది? వారు విశ్వాసం లేకుండా ఏ విధముగా రక్షింపబడతారు?
అనేటువంటిది మనం అర్థం చేసుకొని మనము ఇతరులకు యేసుక్రీస్తు ప్రభువుని గురించి చెప్పాల్సిన వారమై ఉన్నాము. దాని కొరకై మనలను ఏర్పాటు చేసుకున్నాడు అనే విషయాన్ని ప్రతి ఒక్కరు కూడా మనం గమనించాలా. వీఆర్ చోజన్ జనరేషన్, చోజన్ పీపుల్, చోజన్ రేస్ అని అంటున్నాడు. మనం ఏర్పాటు చేయబడినటువంటి ప్రజలము. పిలువబడిన వారమే కాదు, ఏర్పాటు చేయబడిన వారు. పిలువబడిన వారిలో అనేకులు ఉన్నారు, ఏర్పరచబడిన వారు కొందరని రాయబడి ఉంది బైబిల్లో. మనలను ఏర్పాటు చేసుకొని ఉన్నాడు ఆయన తన కొరకై తన గుణాతిశయములను ప్రచురం చేయు నిమిత్తము మనం ఏర్పాటు చేయబడినటువంటి వంశము. అంతేకాకుండా రాజులైన యాజక సమూహము అనేటువంటి ఒక శ్రేష్టమైన మాట వాడుతున్నాడు. ఈరోజు మనము ప్రత్యేకంగా ఈ మాటను గురించి ధ్యానం చేయబోతున్నాం. రాజులైన యాజక సమూహము. మరి రాజులు అనే మాట ఉంది, యాజకులు అనే మాట ఉంది. రాజులు యాజకులు రెండు కలిసి ఉన్నటువంటి సమూహముగా మనలను ఉండాలని దేవుడు ఇష్టపడుతున్నాడు. మరి రాజులకు ఉండేటువంటి లక్షణం ఏంటి? రాజులకు ప్రధానంగా అధికారం ఉంటుంది. రాజులకు అధికారం ఉంటుంది, శక్తి ఉంటుంది. ఆ తర్వాత పరిపాలించేటువంటి రూల్ చేసేటువంటి అధికారం వాళ్ళకు ఉంటుంది. అది ప్రధానమైనటువంటి లక్షణం రాజులకు ఉండేటువంటిది. అవి దేవుడు మనకి ఇస్తానని చెప్పాడు, ఇచ్చాడు కూడా. మన సువార్తలో 4 సువార్తల్లో కూడా రాయబడింది. ఆయన తన శిష్యులను పిలిచి మరి ఆ దెయ్యములను వెళ్ళగొట్టు అధికారం ఇచ్చాడు వాళ్ళకి. దెయ్యమును వెళ్ళగొట్టు అధికారము, శక్తిని ఇచ్చాడు. ప్రతి విధమైనటువంటి వ్యాధిని, రోగమును స్వస్థపరిచేటువంటి అధికారము వారికి ఇచ్చాడు, శక్తిని వారికి ఇచ్చాడు. కాబట్టి అటువంటి అధికారము మనకి ఇవ్వబడి ఉన్నది. అంతేకాకుండా మరి రోమపత్రిక 5వ అధ్యాయంలో రాయబడి ఉన్నది. మరి ముఖ్యంగా కృపాబాహుళ్యమును నీతి దానముగా పొందిన మీరు క్రీస్తును ఒకని ద్వారా మరి నిశ్చయముగా ఏలుదురు అని ఉంది. ఆ ఏలేటువంటి అధికారము మనకి యేసుక్రీస్తు ద్వారా లభించింది. యేసుక్రీస్తు ప్రభు యొక్క కృపా బాహుళ్యము ద్వారా ఆయన యొక్క నీతిని మనకు దానంగా ఇచ్చినందువలన మనమందరం కూడా అవినీతి పరులము, మనమందరం కూడా పాపులమై ఉండగా ఆయన మన కొరకై చనిపోయి ఆయన నీతిమంతుడుగా తీర్చిబడి లేపబడిన విధముగా మనము యేసుక్రీస్తునందు మనము ఆ యొక్క రక్తము ద్వారా మనము నీతిమంతులుగా తీర్చబడ్డాం. యేసుక్రీస్తు ప్రభు మనలందరూ ఉచితముగా నీతిమంతులుగా చేశానని ఉంటుంది. ఉచితముగా నీతిమంతులుగా చేశాడు. కాబట్టి ఆ కృపా బాహుళ్యము నీతి దానములు పొందిన మనము మరి నిశ్చయముగా యేసుక్రీస్తును ఒక్కని ద్వారానే ఏలువారుగా ఉంటాం. కాబట్టి ఏలుబడి చేయటము, అధికారం కలిగి ఉండటము, శక్తి కలిగి ఉండటం, ఇవన్నీ కూడా రాజరికానికి సూచన. ఇంకా చాలా విషయాలు మనకి బైబిల్ గ్రంథంలో దీనికి సపోర్టింగ్ వర్డ్స్ ఉన్నాయి. మరి ఆది కాండంలో మొట్టమొదటిగానే మనం చూస్తే ఆది మానవుణ్ణి, ఆ దంపతులను యేసుప్రభు దీవించి ఆశీర్వదించి మీరు ఫలించి అభివృద్ధి పొంది విస్తరించడి, ఈ లోకమును సమస్తమును లోపరుచుకొని మీరు ఏలుడి అని చెప్పాడు. ఆ ఏలేటువంటి అధికారం మనకి ఆనాడే ఇచ్చాడు. అయితే ఆ మానవుడు పోగొట్టుకున్నాడు. తిరిగి ఆ దాస్యత్వం నుండి, ఆ బానిసత్వం నుండి, ఆ చీకటి నుండి యేసుక్రీస్తు ప్రభు మనను వెలుగులోనికి పిలిచాడు. ఆ బానిసత్వంను తీసివేసి మనకి అధికారం ఇచ్చాడు. ఇప్పుడు అధికారులుగా ఉన్నాం. అందుకనే యేసుక్రీస్తు ప్రభు ఆయన మాట్లాడేటప్పుడు బాలుడుగా ఉన్నప్పుడనే ఆయన మరి యెరూషలేము మందిరంలో మాట్లాడుతున్నప్పుడు ఆయన పరిసయ్యుల వలె కాకుండా అధికారం గల వాని వలె ఆయన బోధించాను అని రాయబడినది. ఆ అధికారం అనేటువంటిది యేసుక్రీస్తు ప్రభువు మనకి ఇస్తున్నాడు. కాబట్టి ఇవన్నీ కూడా రాజరికానికి సంబంధించినటువంటి లక్షణాలు. అధికారము, శక్తి, ఏలేటువంటి ఆధిక్యత. ఆ తర్వాత యాజకత్వం గురించి మనకందరికి తెలుసు. యాజకులంటే మనము చర్చి పాస్టర్స్ అని ఒక మాటలో చెప్పొచ్చు. ప్రస్తుతం మనం చూస్తున్నటువంటి చర్చి పాస్టర్స్. కానీ యేసుక్రీస్తు ప్రభువు ఏం చెప్తున్నాడంటే అది పాత నిబంధన కాలములో యాజకులు అనే వాళ్ళు లేవీయులై ఉండాలా, ఆ లేవి గోత్రములకు చెందిన వాళ్ళు యాజక ధర్మాలు నిర్వహించాలా. మరి ఆ యాజకులందరికి పైన ఒక ప్రధాన యాజకుడు ఉంటాడు. ఆ ప్రధాన యాజకుడు మరి ఈ యొక్క పాప పరిహారార్థ బలి కానీ మరి అపరాధ పరిహారార్థ బలి కానీ అర్పించబడినప్పుడు ఆ యొక్క కోడెల యొక్క రక్తమును తీసుకొని ఆ పరిశుద్ధ స్థలంలోనికి పోయి మరి పరిశుద్ధ స్థలంలోని దేవుని మందస్సం ఎదుట ఆ ప్రజల పక్షమున ఆయన విజ్ఞాపన చేస్తాడు. అటువంటి వారిని ప్రధాన యాజకుడు అంటాడు. ఇంకా ఇతర యాజకులందరూ ఉంటారు. ఆ మందస్సమును మోసేటువంటి వారు,
మరి పరిచర్య చేసేవాళ్ళు, పాటలు పాడేవాళ్ళు, మరి దేవుని స్తుతించి ఆరాధించేవారు, మరి ధూపదీప నైవేద్య కార్యక్రమాలు నిర్వహించేటువంటి వారందరూ కూడా యాజకులుగా ఉండేవాళ్ళు. అది పాత నిబంధన కాలంలో. అయితే యేసుక్రీస్తు ప్రభువు నూతన నిబంధనలో ఆయనే మనందరి పక్షమున యాజకుడిగా ఉన్నాడు. ఆయనే నిరంతర యాజకుడై ఉన్నాడని హెబ్రీ పత్రికలో రాయబడినది. ఆయనే ప్రధాన యాజకుడు, మన ప్రధాన యాజకుడు అని చెప్పి హెబ్రీ పత్రికలో రాయబడినది. ప్రధాన యాజకుడు అంటే మనందరి పక్షమున ఎవరైతే యేసుక్రీస్తు నామమున మరి దేవుని దగ్గరకు పరలోక రాజ్యానికి వస్తారో వారి పక్షమున యేసయ్య మనకు ప్రధాన యాజకుడిగా ఉండి అక్కడ మన పక్షాన విజ్ఞాపన చేస్తున్నాడని రాయబడినది. కాబట్టి అటువంటి యాజకత్వము మనకందరికి కూడా దేవుడు ఇస్తున్నాడు. యాజకత్వం అంటే ఇప్పుడు మనం ప్రధానంగా చేయాల్సింది మరి పాత నిబంధన కాలంలోనే రక్త ప్రోక్షణ కానీ బలులు అర్పించడం కానీ అటువంటి ఏమి కూడా లేవు. అవన్నీ కూడా యేసుక్రీస్తు ప్రభు చేశాడు. ఇప్పుడు మనం చేయాల్సిన స్తుతి యాగం మాత్రమే. అందుకని మనం సజీవ యాగము అనేటువంటి టాపిక్లో మనం ఈ విషయాలన్నీ కూడా ధ్యానం చేశాం. స్తుతి యాగము చేయటము, మన శరీరములను సజీవ యాగముగా సమర్పించుకోవడం, అది మాత్రమే మనము చేస్తున్నాం. దాని ద్వారా యేసుక్రీస్తు ప్రభువు మనకు ఈ యాజక ధర్మాన్ని ఇస్తున్నాడు. యాజకం అంటే ఇతరుల పట్ల ప్రజల పక్షాన మనం ప్రార్థన చేసేవారిగా ఉండటము, ప్రజల పక్షమున దేవునికి మొరపెట్టడము, ప్రజల పక్షమున దేవునికి విజ్ఞాపన చేసేటువంటి ఆ బాధ్యత ఇప్పుడు ప్రతి ఒక్కరి మీద మరి ఎవరైతే పిలువబడ్డారో, ఎవరైతే పరిశుద్ధ జనాంగముగా ఏర్పాటు చేయబడ్డారో, ఎవరైతే తన సొత్తైన ప్రజలుగా ఉన్నారో, ఎవరైతే రాజులైన యాజక సమూహంగా ఉన్నారో వారందరికీ యేసుక్రీస్తు ప్రభు ఇచ్చినటువంటి ఆధిక్యత. కాబట్టి ఈ రాజులైన యాజక సమూహం అంటే మనం రాజరికము ఉంది, అధికారం ఉంది, శక్తి ఉంది, బలం ఉంది, ఆ తర్వాత పరిపాలన చేసేటువంటి అధికారం కూడా యేసు ప్రభు ఇచ్చాడు. అంటే ఒక్క విషయం ప్రధానంగా మనం గుర్తుపెట్టుకోవాలా, మనకందరికీ కూడా తెలుసు, మరలా నేను గుర్తు చేస్తున్నాను, మన రాజ్యం ఈలోక సంబంధమైన రాజ్యం కాదు. మనం యుద్ధం చేసేది ఈ రక్త సంబంధాలతో కాదు. కాబట్టి ఈ దురాత్మ సమూహములతో మనం యుద్ధం చేస్తున్నాం, మరి అంధకార శక్తులతో మనం పోరాడుతున్నాం. కాబట్టి ఈ లోకమంతా కూడా ఈ అంధకార శక్తులతో, దురాత్మ సమూహములతో నిండిపోయింది. అనేక మంది ఈ చీకటిలో కూర్చున్నారు, చీకటిలో ఉండిపోతున్నారు. వారికి వెలుగంటే తెలీదు, చీకటిలోనే అలవాటు అయిపోయింది వాళ్ళకి. కాబట్టి నిజమైన వెలుగుంది. ఆ నిజమైన వెలుగులోనికి మనం వచ్చినప్పుడు మనం ఏంటో మనం చూసుకోగలుగుతాం, మనము ఇతరులకు కూడా మనము కనపరుచుకోగలుగుతాం. మరి లైట్ ఆరిపోయినప్పుడు మనకి అద్దంలో ఏం కనబడదు, లైట్ వేసినప్పుడే మన ముఖము అద్దంలో కనబడుతుంది. కాబట్టి అదేవిధంగా మన యేసుక్రీస్తు ప్రభు దగ్గరికి వచ్చినప్పుడు ఆ వెలుగులో మన యొక్క జీవితాన్ని మనము చూసుకోగలుగుతాం. ఆ విధంగా మనలను యేసు ప్రభు వెలిగించాడు, చీకటిలో నుండి వెలుగులోనికి పిలిచాడు. అటువంటి వాణి యొక్క ఆ గొప్ప వ్యక్తి యొక్క యేసుక్రీస్తు ప్రభు యొక్క గుణాతిశయములను ప్రచురించే నిమిత్తము మనము రాజులైన యాజక సమూహముగా దేవుడు మనలను పిలుస్తున్నాడు. మరి ఇటువంటి గొప్ప ఆధిక్యతను మనమందరం పొందుకోవడానికి సిద్ధంగా ఉన్నామా? మనము ఈ అన్ని రకాలైనటువంటి ఆధిక్యతను పొందుకోవడానికి మనం అర్హులముగా మనం చేసుకొని దేవుని సన్నిధిలో యేసే రక్తము ద్వారా మనము ఈ యొక్క గొప్ప ఆధిక్యతను తప్పనిసరిగా మనము పొందుకోగలము. రాజులైన యాజక సమూహం గురించి కొన్ని ఎగ్జాంపుల్స్ మనం బైబిల్లో చూస్తాం. బైబిల్ గ్రంథంలో మరి రాజులైన వారు యాజకులుగా కలిసి రాజరికమును యాజరికమును రెండు కలిసి చేసిన వాళ్ళు ఉన్నారు. వాళ్ళలో మొట్టమొదటి వాడు మెల్కీషెదెక్, షాలేం రాజు అయినటువంటి మెల్కీషెదెక్. ఆ తర్వాత మోషే కూడా ఆ రాజ కుటుంబంలో జన్మించింది ఎక్కడైనప్పటికీ పెరిగింది రాజ కుటుంబంలో. ఆ రాజరిక విద్యలను, సకల శాస్త్రాలను, ఆ పరిపాలన పద్ధతులను అన్నిటినీ నేర్చుకున్నాడు. యుద్ధ పద్ధతులను, స్వారీ చేయటము, యుద్ధం చేయటము, ఆయుధములతో యుద్ధం చేసేటువంటి పద్ధతులన్నీ కూడా ఆయన తెలుసుకున్నాడు. ఆ యొక్క రాజరికమును కలిగి ఉన్నటువంటి వ్యక్తి ఆయన. యేసుక్రీస్తు ప్రభు తండ్రి దేవుడు యెహోవా దేవుడు మోషేని పిలుచుకున్నాడు, ఆయనకి యాజక ధర్మాన్ని ఇచ్చాడు. యాజకుడుగా ప్రజల పక్షమున, ఇశ్రాయేల్ పక్షమున అనేక మార్లు మోషే దేవుని సన్నిధిలో ప్రార్థన చేశాడు. అనేక మార్లు దేవునికి మరి ఇశ్రాయేల్ పట్ల కోపము కలిగి మరి వాళ్ళు తిరుగుబాటు చేసినప్పుడు, వారు లోబడకుండా ఉన్నప్పుడు, మరి దేవుని యొక్క ఉగ్రత వారి మీదకి వచ్చేటువంటి సమయంలో
మరి మోషే ప్రజల పక్షమున యెహోవా సన్నిధిలో మరి సాష్టాంగపడి ప్రార్థన చేసి మరి తన ప్రజలను రక్షించుకున్నట్లుగా మనము బైబిల్ గ్రంథంలో చూస్తాం. కాబట్టి అటువంటి గొప్ప యాజకుడు, రాజైన యాజకుడు మోషే. అదేవిధంగా సమూయేలును కూడా చూస్తాం. సమూయేలు మరి బాలుడుగా ఉన్నప్పుడే దేవుడు ఆయనతో మాట్లాడాడు. సమూయేలు మరి యాజకుడు మాత్రమే కాదు, ఆయన ప్రవక్త, అంతేకాదు ఆయన న్యాయాధిపతిగా కూడా ఉన్నాడు. అంటే రాజరికమును కూడా ఆయన ఆ పరిపాలనను కూడా నిర్వహించాడు. ఆ విధంగా బైబిల్ గ్రంథంలో అనేక మంది ఉన్నారు. మరి వారిలో మొట్టమొదటి రాజు అయిన యాజకుడు షాలేము రాజుని గురించి మనము నేడు కొన్ని విషయాలను ధ్యానం చేస్తాం. షాలేము రాజు మెల్కిషెదెక్. మరి బైబిల్ గ్రంథంలో ఆదికాండము 14వ అధ్యాయము 18వ వచనం. మరియు షాలేము రాజైన మెల్కిషెదెక్ రొట్టెను ద్రాక్షారసమును తీసుకొని అతడు వచ్చెను. అతడు సర్వోన్నతుడైన దేవునికి యాజకుడు. అప్పుడు అబ్రహామును అతడు ఆశీర్వదించి ఆకాశమునకును భూమికిని సృష్టికర్త అయిన సర్వోన్నతుడైన దేవుని వలన అబ్రహాము ఆశీర్వదింపబడును గాక అనేను. నీ శత్రువులను నీ చేతికి అప్పగించిన సర్వోన్నతుడగు దేవుడు స్తుతింపబడును గాక అని చెప్పాను. అప్పుడు అతడు తన అన్నిటిలోనూ అతనికి 10వ వంతు ఇచ్చెను. ఇక్కడ షాలేము రాజు అబ్రహామును దర్శించాడు. అబ్రహాము దేవుని చేత పిలువబడిన వాడు, మొట్టమొదటిగా ఆశీర్వదింపబడిన వ్యక్తి. ఆయన విశ్వాసులకు తండ్రి, మరి లోకములో సర్వ సృష్టికి సర్వ జనాంగమునకు తండ్రి అని మరి పిలువబడుతున్నటువంటి వ్యక్తి. ఆ గొప్ప ప్రాధాన్యత కలిగినటువంటి అబ్రహామును ఈ షాలేము రాజు దర్శించాడు. షాలేము రాజు అబ్రహాము మరి అక్కడ తన కుమారుడైనటువంటి అబ్రహాము తన తమ్ముడు చెరపట్టబడినని విని తన ఇంట పుట్టిన అలవర్చబడిన 318 మందిని వెంట పెట్టుకొని పోయి సొదొమ రాజును తరిమెను. ఆ విధంగా లోతును, అబ్రహాము యొక్క సోదరుని కుమారుడైన లోతును మరి అతన్ని బంధించినప్పుడు అబ్రహాము వారిపైన దండెత్తి ఆ సొదొమ రాజును ఓడించినట్లుగా మనకు తెలుస్తుంది. అంతేకాకుండా ఆ అబ్రహాం పైన దండెత్తడానికి, బంధించడానికి ప్రయత్నం చేసినటువంటి 5 రాజులను ఓడిస్తాడు. 5 రాజులను ఓడించేటువంటి శక్తి, బలము, అధికారం ఎవరిచ్చారు? దేవుడిచ్చాడు. అబ్రహాము సామాన్యమైన వ్యక్తి. ఆయన రాజరికంలో వచ్చి పుట్టిన వ్యక్తి కాదు, రాజ కుటుంబంలో పుట్టిన వ్యక్తి కాదు. అటువంటి అతనికి దేవుడు గొప్ప శక్తినిచ్చాడు. కేవలం 318 మందితో 5 రాజులను ఓడించాడు. అటువంటి గొప్ప విజయాన్ని సాధించి అతను గొప్ప సంపన్నవంతుడుగా మరి బంగారము, వెండి, సమస్తమైనటువంటి పశువులు, సంపద అంతటా కలిగి అతను వస్తుండగా అతనితో ఈ యొక్క షాలేం రాజు కలిసి ఆయనను ఆశీర్వదించినట్లుగా మనము చూస్తాం. ఇక్కడ షాలేం రాజు గురించి లేక మెల్కిషెదెక్ను గురించి కొన్ని ఆసక్తికరమైనటువంటి విషయాలను మనము నేడు ధ్యానం చేయబోతున్నాం. అదేంటంటే చాలామంది షాలేము రాజు లేక మెల్కిషెదెక్ యేసుక్రీస్తు ప్రభు యొక్క స్వరూపము. యేసుక్రీస్తు ప్రభువు మరి ఆ విధముగా వచ్చి ఒక నీతికి రాజుగా ఆ షాలేము రాజు, షాలేం అనేటువంటి ఆ మాటకు మెల్క్ అనేటువంటి మాటకు రాజు అనే అర్థము, షెదెక్ అంటే నీతి అనే అర్థము. కాబట్టి నీతికి రాజు అనేటువంటి వ్యక్తి ఆయన యొక్క సామ్రాజ్యం పేరు ఏంటంటే సమాధానం అనేటువంటి పేరు. షాలేం అనేటువంటి పేరును కలిగి ఉన్నాడు. కాబట్టి సమాధానానికి రాజు, నీతికి రాజు అయినటువంటి యేసుక్రీస్తు ప్రభువే ఆ యొక్క సందర్భంలో అబ్రహామును దర్శించి అబ్రహామును ఆశీర్వదించాడని చెప్పి మరి చాలామంది పండితులు భావిస్తారు. కొంతమంది అది కాదు, మరి ఆ టైంలో యేసుక్రీస్తు ప్రభు ఎట్లా ఉన్నాడు, మరి ఆ యేసుక్రీస్తు ప్రభు రావటం ఏంటి, దర్శించడం ఏంటి, ఇవన్నీ కూడా మీరు ఊరికే అభూత కల్పనలు అని చెప్పి చాలామంది కొట్టేసే వాళ్ళు ఉన్నారు.
అయినప్పటికీ కూడా మనకి దేనికైనా కానీ బైబిల్ గ్రంథమే మనకు ఆధారము, బైబిల్లో ఉన్నటువంటి మాటలే మనకి చరిత్ర ఆధారాలు. కాబట్టి బైబిల్ ఆధారాలతో మనము కొన్ని విషయాలను ఈరోజు ధ్యానం చేస్తాం. మరి ఏ విధంగా యేసుక్రీస్తు ప్రభు ఆ టైంకి రాగలిగాడు అనేటువంటి విషయాన్ని కూడా మనం ఈరోజు చూడబోతున్నాం. వాటిలో మొట్టమొదటి పాయింట్ ఏంటంటే, అబ్రహాము షాలేం రాజు మొట్టమొదటిగా వచ్చినప్పుడు ఆయన ఏం చేశాడంటే, మెల్కిషెదెక్ రొట్టెను ద్రాక్ష రసము తీసుకొని వచ్చాను. ఈ రొట్టె ద్రాక్ష రసం అనేటువంటిది మరి యేసుక్రీస్తు ప్రభు యొక్క రక్తమునకు సాదృశ్యంగా రొట్టెను, ఆయన యొక్క రక్తమునకు సాదృశ్యంగా ద్రాక్ష రసమును, ఆయన శరీరమునకు సాదృశ్యంగా రొట్టెను మనకి ఇచ్చి ఉన్నాడు. అది ఆ విధంగా యేసుక్రీస్తు ప్రభు యొక్క శరీరమునకు రక్తమునకు అది సూచనగా ఉంది. తర్వాత అతడు సర్వోన్నతుడైన దేవునికి యాజకుడు. సర్వోన్నతుడైన దేవునికి యాజకుడు మనం ఇందాకే చూసాం. యేసుక్రీస్తు ప్రభువు మరి శిలువలో మరణించి తిరిగి లేచి వెళ్ళిన తర్వాత యేసయ్య కార్చిన రక్తము ద్వారా యేసుక్రీస్తు ప్రభువులకి మనకి ఈ యాజక ధర్మాన్ని గురించి మనకి అంతకుముందు కూడా మనం ధ్యానం చేశాం. యాజకులు ఏం చేస్తారంటే, మనుషుల యొక్క అపరాధం నిమిత్తం, పాపం నిమిత్తము ఒక పశువును కానీ, కోడిని కానీ, దూడను కానీ వధించినాక ఆ పొట్టేళ్లను కానీ ఆ యొక్క రక్తంను తీసుకొని పోతారు. ఆ రక్తం అనేటువంటిది దేవుడు దాన్ని చూచి ఆ దేవుడు వారిని ఆశీర్వదించి వారిని ఆ పాపం క్షమించినట్లుగా మనం చూస్తాం. ఆ విధంగా అనేక మంది రాజులు బైబిల్ గ్రంథంలో ఈ బలులు అర్పించారు. ఆ విధంగా ఆ యొక్క కార్యక్రమం జరుగుతుండింది. అయితే యేసుక్రీస్తు ప్రభు వచ్చిన తర్వాత అటువంటి బలులు అవన్నీ అర్పించాల్సిన అవసరం లేకుండా ఒక్కసారి మనందరి నిమిత్తము ఆయన సిలువలో మరణించి రక్తమును కార్చి ఆ యొక్క రక్తము ద్వారా మన పాపమును క్షమించి ఆ యొక్క అధికారమును మనకి ఇవ్వటం కొరకై ఆయన ఆ రక్తముతో తండ్రి దగ్గరికి వెళ్ళి, తండ్రి అయిన దేవుని దగ్గర, సర్వోన్నతుడైన దేవుని దగ్గర అతడు యాజకుడు లాగా ఆ యొక్క రక్తము ద్వారా మరి ఎవరైతే యేసుక్రీస్తు నామమున దేవుని దగ్గరికి వస్తారో వాళ్ళందరి పక్షం విజ్ఞాపన చేస్తున్నాడని బైబిల్ గ్రంథంలో రాయబడి ఉన్నది. కాబట్టి ఆ యాజకుడు, సర్వోన్నతుని యొక్క యాజకుడు యేసుక్రీస్తు ప్రభువే. కాబట్టి ఇక్కడ అతడు సర్వోన్నతుడైన దేవుని యాజకుడు అని రాయబడి ఉంది. కాబట్టి యేసుక్రీస్తు ప్రభువు మరి ఆ విధంగా అక్కడికి ఆ రోజు వచ్చాడని మనం భావించవలసి ఉన్నది. అప్పుడు అబ్రహామును ఆశీర్వదించి అబ్రహామును దీవించాడు. అబ్రహామును ఆశీర్వదించి దీవించినట్లుగా మనం చూస్తాము. ఆ తర్వాత అబ్రహాము దశమ భాగములను మరి ఆ యొక్క షాలేం రాజుకు అప్పగించాడు. షాలేం రాజు ఎక్కడి నుండి వచ్చాడో, ఎక్కడి నుండి పోయాడో అనేటువంటి విషయాలన్నీ కూడా మనకి రాయబడలేదు. కానీ కొన్ని విషయాలు మాత్రము హెబ్రీ పత్రిక మరి 7వ అధ్యాయంలో రాయబడి ఉన్నది. 3వ వచనము, మహోన్నతుడగు దేవుని యాజకుడైన మెల్కిషెదెక్ నిరంతరము యాజకుడుగా ఉన్నాడు. అతని పేరుకు మొదటి నీతి అనియు, నీతికి రాజు అనియు, తర్వాత సమాధానంకు రాజు అని అర్థం ఇచ్చినట్టు షాలేం రాజు అని పేరు. ఇది మనము యేసుక్రీస్తు ప్రభు గురించి యెషయా చెప్పినటువంటి మాటలను మన ప్రవచనాలు కానీ గమనిస్తే, యేసుక్రీస్తు ప్రభువుకు ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్త యొక్క అధిపతి అని ఆయన పేరుంది. ఆ సమాధానకర్త యొక్క అధిపతి అనేటువంటి పేరును ఇక్కడ మనము మరలా చూస్తున్నాం. కాబట్టి అటువంటి అర్థము ఇతనికి షాలేం రాజుకు ఉంది. అతడు తండ్రి లేనివాడు, తల్లి లేనివాడు, వంశావళి లేనివాడు, జీవితకాలమునకు ఆది సంభూతుడైన అయి జీవమునకు అంతమునకును లేనివాడు, జీవమునకు అంతము లేనివాడై ఉన్నాడు. ఇతడు దేవుని కుమారుని పోలి ఉన్నాడు. కాబట్టి హెబ్రీ పత్రికలో ఇంకా కొన్ని విషయాలను తెలియజేస్తున్నాడు. యేసుక్రీస్తు ప్రభువు ఆది సంభూతుడు, ఆది అంతమునైనటువంటి దేవుడు. యేసుక్రీస్తు ప్రభువు మరి సృష్టి ఆరంభము నుండి ఉన్నాడు. మరి అబ్రహాము దగ్గరికి ఎట్లా వచ్చాడు యేసు ప్రభు? అబ్రహాము తర్వాత మరి సుమారు 1500 సంవత్సరాల తర్వాత మరలా యేసుక్రీస్తు ప్రభు జన్మించాడు ఈ లోకంలో. మరి ఆయన శిలువ మరణాన్ని పొందటము, మరి పునరుద్ధరణ లేయటము, ఇవన్నీ కూడా క్రీస్తు శకం 1వ శతాబ్దంలో జరిగినాయి. 1500 సంవత్సరాల క్రితము అబ్రహాము సుమారుగా ఉన్నాడు. ఇంతకాలము ముందే దేవుడు ఎట్లా ఉన్నాడు అనేటువంటి, యేసుక్రీస్తు ప్రభు ఎట్లా వస్తాడని చెప్పి చాలా మందికి అనుమానం కలుగుతుంది. కానీ యేసుక్రీస్తు ప్రభువుని గురించి మనము తెలుసుకోవాల్సిన విషయం ఏంటంటే, తండ్రి, కుమార, పరిశుద్ధాత్మ త్రియేక దేవుడు ఈ ముగ్గురు కూడా ప్రారంభం సృష్టి ఆది నుండి ఉన్నారు. సృష్టి ఆది నుండి కూడా ఉన్నారు. అందుకనే మన పోలిక చప్పున మన రూపంలో నరుని నిర్మిద్దాము అని చెప్పి
అనుకున్నాడు దేవుడు అని చెప్పి అక్కడ రాయబడినటువంటి మాటను మనం గమనిస్తే మనము అనేటువంటి మాట బహువచనాన్ని సూచిస్తుంది. అప్పుడే తండ్రి కుమార పరిశుద్ధాత్మ దేవులు ఉన్నారని చెప్పి మనము భావించవలసి ఉన్నాము. తర్వాత ఇంకొక వచనం కూడా మనం చూస్తాము, అప్పుడు మనకి ఈ విషయము క్లియర్ అవుతుంది. ఆ తర్వాత చూడండి, ఇతడెంత గొప్ప గనుడో చూడండి, మూలపురుషుడు అబ్రహాము కొలగొన్న శ్రేష్టమైన వస్తువులు 10వ వంతు ఇతనికి ఇచ్చాను. మరియు లేవి కుమారుల నుండి యాజకత్వం పొందువారును తమ సహోదరుడు అబ్రహాము గర్భవాసిని పుట్టిన మొదలుకొని ధర్మశాస్త్రం చొప్పున వారి యొద్ద అనగా ప్రజల యొద్ద 10వ వంతు పుచ్చుకొనుటకు ఆజ్ఞను పొందినాడు. కాబట్టి 10వ భాగములకు ఆయన అర్హుడై ఉన్నాడు. ఈ విధంగా మరి మెల్కీషెదెకును గురించి రాయబడినది. మనము మరి ఇప్పుడు యోహాను పత్రిక చూస్తాం. యోహాను సువార్త 8వ అధ్యాయము 56వ వచనము చూస్తే, మీ తండ్రి అయిన అబ్రహాము నా దినము చూచునని మిగులు ఆనందించాను, అది చూచి సంతోషించాను. అందుకు యూదులు, నీకింకా 50 సంవత్సరాలైనా లేవే, నీవు అబ్రహామును చూచితివా అని ఆయనతో చెప్పగా, యేసు, అబ్రహాము పుట్టక మునిపే నేను ఉన్నానని మీతో నిశ్చయంగా చెప్పుచున్నాను. ఇక్కడ యేసుక్రీస్తు ప్రభు స్వయంగా తన నోటితో పలికినటువంటి మాటలు ఇక్కడ రాయబడినాయి. నేను అబ్రహాముకు మునిపే నేను ఉన్నవాడను. అంతేకాకుండా నేను అబ్రహామును చూశాను, అబ్రహాము నన్ను చూడాలని ఎంతో మిగుల ఇష్టపడ్డాడు కనుకనే నేను ఆయనకు దర్శనమిచ్చాను, ఆయన చూచి ఆనందించాను అని ఉంది. ఆ దినమును చూచి అతడు సంతోషించాను, మిగులు ఆనందించాను అని రాయబడింది. కాబట్టి ఆ విధంగా షాలేము రాజుగా యేసుక్రీస్తు ప్రభువు అబ్రహాముకు దర్శనమిచ్చి, మరి బైబిల్ గ్రంథంలో అనేక చోట్ల రాయబడినది, మరి దేవుడు ఆయా కాలంలో భూమి మీద మానవులకు దర్శనం ఇచ్చిండని రాయబడింది. కాబట్టి అది దేవుని యొక్క ఉద్దేశము, ఆయన చిత్తమైనది. ఆయన భూమి మీద వచ్చేటువంటి అధికారము మరి యేసుక్రీస్తు ప్రభుగా కాకుండా మరి దేవుడుగా, దేవుని ప్రతినిధిగా, దేవుని యొక్క స్వరూపముగా, దేవుని వాక్కుగా అనేక మార్లు అనేక మందికి కనబడి మాట్లాడటం జరిగింది. అబ్రహాముకు తర్వాత కూడా సొదొమ గొమొర్రా నాశనం చేయకముందు దేవుడు ప్రత్యక్షమై మాట్లాడటం జరిగింది. అదేవిధంగా గిద్యోనుతో మాట్లాడటం జరిగింది. అనేక మందితో ఆ విధంగా దేవుడు ప్రత్యక్షమై వాక్కు ద్వారా మరి మనుషుల రూపంలో, దేవదూతల రూపంలో వారితో మాట్లాడటం, సంధించడం జరుగుతూ ఉంది. ఆ విధంగా మరి షాలేము రాజు కూడా ఆ రోజు అబ్రహాముకు దర్శనం ఇచ్చాడు. అబ్రహాము మరి మనం అక్కడ గమనిస్తే, అబ్రహాము ఈయన ఎవరు, యాజకుడు, మరి ఈయన ఎవరు, మనకి మరి రొట్టె ద్రాక్షరసం తీసుకొని వచ్చాడు, ఈయన ఎందుకు నన్ను అభిషేకిస్తున్నాడు అని చెప్పి ఏమి కూడా ఆలోచించలేదు. అబ్రహాము మరి ఆయన మనసులో దేవుని చూడాలని మిగుల అపేక్షించానంట. ఎవరైతే హృదయపూర్వకంగా దేవుణ్ణి చూడాలనుకుంటారో వారికి దేవుడు కనబడతాడు అనేటువంటిది మనం ఇక్కడ తెలుసుకోగలుగుతున్నాం. మిగుల అపేక్షించాడు. అతడు అబ్రహాం అనేటువంటి వ్యక్తి ఆశీర్వదించబడినటువంటి వ్యక్తి కనుక అబ్రహాముకు యేసుక్రీస్తు ప్రభు దర్శనము ఆ విధంగా ఇచ్చాడు. ఆ విధంగా అబ్రహాము ఆశీర్వదింపబడ్డాడు, ప్రత్యక్షంగా దేవుని చేత ఆశీర్వదింపబడ్డాడు. సర్వోన్నతుడైన దేవునికి నామమున నిన్ను ఆశీర్వదిస్తున్నానని చెప్పి మెల్కీషెదెకు ఆశీర్వదిస్తాడు, ఆ రొట్టె ద్రాక్షరసం ఇస్తాడు. అంతేకాకుండా అబ్రహాం ఇచ్చినటువంటి ఆ 10వ భాగాన్ని కూడా పుచ్చుకున్నట్లుగా అక్కడ రాయబడినది. కనుక ఈ విషయాలన్నీ కూడా మనం గమనిస్తే ఇక్కడ యోహాను పత్రికలో క్లియర్గా యేసుప్రభు చెప్తున్నాడు. ఎందుకంటే అక్కడ శాస్త్రులు, పరిసయ్యులు వాళ్ళందరూ కూడా యేసుప్రభు గురించి రకరకాల ప్రశ్నలు వేసినప్పుడు అతను యేసుప్రభు చెప్పిన మాటలు ఇవి: మీ తండ్రి అయిన అబ్రహాం నా దినమును చూచునని మిగులు ఆనందించాను, అది చూచి సంతోషించాను. అందుకు యూదులు, నీకు ఇంకా 50 సంవత్సరాలైనా లేవే, నువ్వు అబ్రహామును చూచితివా అని ఆయనతో అడగగా, యేసు ప్రభు, అబ్రహాం పుట్టక మునిపే నేను ఉన్నానని మీతో నిశ్చయంగా చెప్తున్నాను అన్నాం. కాబట్టి వారు ఆయన మీద రాళ్ళు రువ్వుటకు చేతులెత్తరి. కానీ యేసుక్రీస్తు ప్రభు మరి దేవాలయంలో నుండి మధ్యలో నుండి వెళ్ళిపోయాను. కాబట్టి యేసు ప్రభు అబ్రహామును చూచినట్లుగా, అబ్రహాము యేసు ప్రభువును చూచినట్లుగా మరి ఇక్కడ క్లియర్గా మనకు రాయబడినది. కాబట్టి ఈ రాజులైన యాజక సమూహంలో మొట్టమొదటి వ్యక్తి అయినటువంటి ఈ యొక్క షాలేం రాజుని గురించి మనం చూసాం. మరి షాలేము రాజు ఏ విధంగా
యేసుక్రీస్తు ప్రభువుకు స్వరూపముగా ఉన్నాడో అదే విధంగా మనం కూడా క్రీస్తుని పోలి నడుచుకోవాలా, క్రీస్తు స్వరూపంలో మనం ఉండాలనేది దేవుని యొక్క ఉద్దేశము. అందుకనే మనలను రాజులైన యాజక సమూహంగా పిలుస్తున్నాడు. ఒక షాలేం రాజుగా, ఒక మోషేగా, ఒక సమూయేలుగా మనం ఉండాలని చెప్పి దేవుడు ఆశిస్తున్నాడు. అందుకనే యేసుక్రీస్తు ప్రభు మరి మనందరికి కూడా ఈ యొక్క రాజరికములకు సంబంధించినటువంటి అన్ని అధికారములను, మరి ఏలువారిగా ఉండేటువంటి అధికారమును మనకిచ్చాడు. మరి దెయ్యములను వెళ్ళగొట్టేటువంటి అధికారం ఇచ్చాడు, శక్తిని ఇచ్చాడు. ప్రతి వ్యాధి రోగములను స్వస్థపరిచేటువంటి శక్తిని మనకిచ్చాడు. ఆ యేసుక్రీస్తు నామమున ఆ యొక్క శక్తిని, ఆ అధికారమును మనం వినియోగించుకొని ఈ లోకములో మరికి దేవునికి సాక్షులుగా, దేవుని యొక్క గుణాతిశయములను ప్రచురం చేయ నిమిత్తము ఏర్పరచబడిన వంశముగా, రాజులైన యాజకులుగా మనం ఉంటున్నట్లుగా ఆ తండ్రి అయిన దేవుడు యేసుక్రీస్తు ప్రభువు పరిశుద్ధాత్మ దేవుడు మనను నడిపించును గాక. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడైన పరలోకపు తండ్రి, సర్వోన్నతుడా, మహోన్నతుడా, మీరు మాతో మాట్లాడినందుకే మీకు స్తోత్రం చెల్లించినాం. మమ్మల్ని అందరినీ కూడా మీ యొక్క దయా సంకల్పం చేత మమ్మల్ని చీకటిలో నుండి వెలుగులోనికి పిలిచినారు. మీ యొక్క గుణాతిశయములను, మీ శ్రేష్టమైనటువంటి గుణాతిశయములను ప్రచురించిన నిమిత్తము మమ్మల్ని ఏర్పాటు చేసుకున్నటువంటి ప్రజలుగా, మరి రాజులైన యాజకులుగా, పరిశుద్ధ జనాంగముగా, మీ సొత్తైన ప్రజలుగా మమ్మల్ని ఏర్పాటు చేసుకున్నందుకై మీ స్తోత్రం. ఇటువంటి 4 ఆధిక్యతలను మేమందరము సంపాదించుకున్నట్టుకు కృప చూపించమని అడుగుతున్నాం. ఈ కార్యక్రమం చూస్తున్న ప్రతి ఒక్కరిని కూడా దీవించి ఆశీర్వదించమని అడుగుతున్నాం. దేవా, యొక్క సమయంలో మరి వర్షిప్ లీడ్ చేసిన బిడ్డలను దీవించి ఆశీర్వదించండి. వారిని మీ కొరకై ప్రతిష్ఠిత జనంగా ఏర్పాటు చేసుకున్నందుకై మీ స్తోత్రం చెల్లించున్నాం. దేవా, అదేవిధంగా ప్యాషన్ లైట్ హౌస్ మినిస్ట్రీస్ కొరకు ప్రార్థన చేస్తున్నాం. మరి పాస్టర్ వికాస్, డాక్టర్ ఎవరిల్ వారిద్దరిని దీవించి ఆశీర్వదించిన ఆ బిడ్డను బట్టి మీకు స్తోత్రం చెల్లించున్నాం. ఈ కుటుంబమును మీ కొరకై ఏర్పాటు చేసుకొని, రాజులైన యాజక సమూహముగా చేసుకొని, ప్రతిష్ఠిత జనముగా, మీ సొత్తైన ప్రజలుగా మీరు ఈ యొక్క మణిపాల్ పట్టణంలో మీరు వారిని ఏర్పాటు చేసినందుకై మీకు స్తోత్రం చెల్లించున్నాం. వీరి ద్వారా మీ యొక్క గుణాతిశయములు ఈ ప్రాంతంలో ప్రచురం చేయబడినట్లుగా అనేక మంది చీకటిలో ఉన్న వారికి వెలుగునిచ్చుటకై వీరిని దీపస్తంభముగా మీరు నిలబెట్టమని అడుగుతున్నాం. దేవా, ఈ కార్యక్రమం చూస్తున్న ప్రతి బిడ్డను ఆశీర్వదించండి. ప్రతి ఒక్కరిని దీవించి ఆశీర్వదించండి. అనారోగ్యంగా ఉన్నవారు మీరు ముట్టి స్వస్థపరచండి. అవసరతలు ఉన్న వారికి మీరే సహాయం చేయమని సమస్తమైన ఘనత మహిమ మీకే చెల్లిస్తూ యేసు నామమున కొద్ది ప్రార్థన అడిగి వేడుకొంచున్నాం తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమయు, కుమారుడైన యేసుక్రీస్తు ప్రభు యొక్క కృపయు, పరిశుద్ధాత్మ దేవుని యొక్క అన్యోన్య సహవాసం మనందరికీ ఇప్పుడు ఎల్లప్పుడు సదాకాలం తోడయండి మనల్ని నడిపించును గాక. ఆమేన్. థ్యాంక్ యూ అండ్ ఆల్. గాడ్ బ్లెస్ యూ.